చిత్తశుద్ధి కలిగి చేసిన పుణ్యంబు కొంచెమైన నదియు గొదవుగాదు. విత్తనంబు మర్రి వృషంబునకు నెంత విశ్వదాభిరామ వినురవేమ. దీని భావం, మంచి మనసుతో చేసిన చిన్న పని అయినా మంచి ఫలితాన్ని ఇస్తుంది. పెద్ద మర్రి చెట్టుకి కూడా విత్తనం చిన్నదే కదా. ఆత్మశుద్ధి లేని ఆచారమదియేల, భాండశుద్ధి లేని పాకమేల, చిత్తశుద్ధి లేని శివపూజలేలరా విశ్వదాభిరామ వినురవేమ. దీని భావం, మనసు నిర్మలముగా లేనట్లయితే ఆచారములు పాటించడం వల్ల ప్రయోజనం లేదు. పాత్రలు శుభ్రంగా లేని వంట, మనసు స్థిరంగా లేని శివపూజ వ్యర్థములే అవుతాయి. ఏమీ ప్రయోజనం ఉండదు. గంగిగోవు పాలు గరిటిడైనను చాలు, కడివిడైననేమి కరము పాలు, భక్తి గలుగు కూడు పట్టెడైనను చాలు విశ్వదాభిరామ వినురవేమ. దీని భావం, కడివెడు గాడిద పాల కంటే గరిటెడు ఆవు పాలు మేలును కలిగించును. భక్తితో పెట్టిన కూడు పట్టెడు అయినప్పటికీ తృప్తిని కలిగిస్తుంది. నిక్కమైన మంచినీళ్ళ మొక్కటి చాలా, తళుకు బెళుకు రాళ్ళు తట్టెడేల, చాటు పద్యములను చాలదా ఒక్కటి విశ్వదాభిరామ వినురవేమ. దీని భావం, తట్టెడు గులకరాళ్ల కంటే ఒక మంచి నీలము శ్రేష్టము. అదేవిధంగా వ్యర్థమైన పద్యముల కంటే ఒక చక్కని చాటు పద్యము శ్రేష్టమవుతుంది. మిరపగింజ చూడ మీద నల్లగనుండు, కొరికి చూడు లోన చురుకుమనును, సజ్జనుల గుణారి సారమిట్లుండురా విశ్వదాభిరామ వినురవేమ. దీని భావం, మిరియపు గింజ మీద నల్లగానున్నప్పటికీ దానిని కొరికిన వెంటనే చురుక్కుమంటుంది. మంచివారు పైకి ఏ విధంగా కనిపించినప్పటికీ అతనిని జాగ్రత్తగా గమనించినచో అసలు విషయం బయటపడుతుంది. మృగమదంబు చూడ మీద నల్లగనుండు, బరిడవిల్లు దాని పరిమళంబు, గురువులైన వారి గుణము లీలాగురా విశ్వదాభిరామ వినురవేమ. దీని భావం, కస్తూరి చూడడానికి నల్లగా ఉన్నప్పటికీ దాని సువాసన నాలుగు దిక్కులకు వెదజల్లునట్లు పెద్దలైన వారు బయటికి ఆడంబరముగా కనపడక గొప్ప గుణములు కలవారై ఉండురు. మేడిపండు చూడ మేలిమయుండు, పొట్ట విప్పి చూడ పురుగులుండు, బిరికి వాని మదిని బింక మీలాగురా విశ్వదాభిరామ వినురవేమ. అత్తిపండు పైకి అందముగా కనబడుతుంది, దాని లోపల పురుగులుంటాయి. అదేవిధంగా పిరికివాని ధైర్యం కూడా పైన పటారము లోన లొటారంగా ఉంటుంది. నేరనన్నవాడు నిరజాణ మహిళన, నేర్తునన్నవాడు నిందజెందు, ఊరుకున్నవాడే ఉత్తమ యోగిరా విశ్వదాభిరామ వినురవేమ. తనకు ఏమీ రాదని చెప్పుకునేవాడు నిజమైన తెలివైనవాడు. అన్నీ వచ్చునని చెప్పువాడు గౌరవాన్ని పొందలేడు. మౌనముగా ఉన్నవాడే ఉత్తమ యోగి అనిపించుకుంటాడు.